보기만 해도 후끈 달아오른다. 새빨간 숲과 데이트가 한창인 오늘의 주인공, 닭 장작구이 되시겠다. 장작구이야 정말 저게. 입구에서부터 화끈한 시선몰이 성공했으니 주인이 이도령 기다리는 심정으로 오매불망 닭구이 기다리는 손님 속으로 치킨! 요 그럼 젓가락질 한 번에 히히 닭 한 마리가 우습게 사라지고 히히 고기는 씹어야 제맛이고 다음엔 뜯어야 제맛 알겠는가? 보고 먹으니까 직접 불로 막 굽는 걸 보고 그럼 이걸 더 먹으니까 그 향이 더 잘 느껴지고 껍데기는 바삭바삭하고 살은 촉촉하고. 곧이어 등장하는 하이라이터 누룽밥 되시겠다. 이 집 닭구이 맛을 더 특별하게 만들어준 수민 공신이라나 뭐라나 맛있냐? 어이?